హరి కృష్ణ భక్తులందరికీ రాధా బృందాలయం తరఫునందరికీ కూడా ప్రణామాలు, స్వాగతం సుస్వాగతం. హరి కృష్ణ. ఈరోజు మనము 12వ అధ్యాయం భక్తి యోగం గురించి చెప్పుకోబోతున్నాము. నిన్నటి అధ్యాయం 11వ అధ్యాయం. భగవంతుడు విశ్వరూప సందర్శనం చేశారు. ఆ విశ్వరూపాన్ని చూసి మన అర్జునుడు, నేను చూడలేకుండా ఉన్నాను ఈ రూపాన్ని, నాకు నీ చతుర్భుజ రూపాన్ని చూపించమని అడుగుతారు. అప్పుడు చతుర్భుజ రూపాన్ని చూపిస్తారు భగవంతుడు. చతుర్భుజ రూపాన్ని చూపించి తర్వాత ద్విభుజ రూపంలోకి వచ్చేసి ఓదారుస్తారు అనమాట. ఇదిగో వచ్చాను నీ ఫ్రెండ్ని, నేను ఎక్కడికైనా లేదు, ఇక్కడే ఉన్నా అని చెప్పి నన్ను దగ్గరికి తీసుకుంటాను అర్జునుడు. తర్వాత ఆఖరి శ్లోకంలో ఏం చెప్పారు నిన్న భగవంతుడు? మత్కర్మ మత్పరమో మద్భక్త సంగవర్జిత నిర్వైర సర్వభూతేషు యస్సమామేతి పాండవ. అర్జున, నా విశుద్ధ ప్రేమయుక్త సేవలో నిమగ్నై ఉండు వాడును కామ్యకర్మల యొక్కయు మానసిక కల్పనల యొక్కయు కాలుష్యం నుండి విముక్తుడైనట్టు వాడును. నా కొరకే పనిచేయవాడును. పూర్తిగా అంతకల్మషాలన్నీ తొలగిపోయి ఎవరైతే ఆ భగవంతుడికి పూర్తిగా సరెండర్ అయిపోయి ఆయనదే లోకంగా బతుకుతారో, ఆయన సేవే మెయిన్గా తీసుకొని ఇంకా మిగిలింది ఇంకేది వద్దు, నీ సేవే నాకు కావాలని ఎవరైతే అనుకుంటారో అలాంటి వాళ్ళని, నన్నే జీవిత దివ్య పరమావధిగా ఎవరైతే ఎంచుకుంటారో, ఇంకా ఆ భగవంతుడి తప్పించి ఇంకేమి వద్దు నాకు, ఆయన ఉంటే చాలు, మిగిలింది ఇంకేమి వద్దు అని చెప్పినాను ఎవరైతే తలుస్తారో వాళ్ళకి, అటువంటి జీవులందరి ఎడా మైత్రి కలిగిండు వాడు. అంటే జీవిత పరమార్థంగా ఎవరైతే తలుస్తారో అట్లాంటి జీవులని అందరి ఎడా మైత్రి కలిగిండు వాడును నన్ను తప్పక చేరును. జీవులందరి ఎడ ఎవరైతే సాధు సాంగత్యం కలిగి ఉంటారో, అంటే అటువంటి జీవులు అనమాట. జీవులందరి ఎడ ఆ పరమాత్మని ఆత్మని చూసుకోవాలి. హింస దృష్టి మానేయాలన్నమాట. అటువంటి వాళ్ళని నేను నా దగ్గరికి చేర్చుకుంటాను అని చెప్పినని భగవంతుడు నిన్న చెప్పారు. అనాసక్తస్య విషయాన్ యథార్థ ఉపయుంజత నిర్బంధ కృష్ణ సంబంధే యుక్తం వైరాగ్యం ఉచ్యతే. అంటే కృష్ణునితో సంబంధం ఉన్న పనిని గాక అన్య కార్యం ఎవరునూ చేయరాదు. ఆ కృష్ణుడితోనే సంబంధం ఉండాలి. ఏ కార్యం చేసినా సరే కృష్ణార్పణం చేస్తూ ఉండాలన్నమాట. ఆ కృష్ణ కర్మ అనిపిస్తుంటుంది అనమాట. అది ఆ కృష్ణుడి కోసం చేస్తున్న కర్మ పని. అలాంటి వాళ్ళని నేను నా కృపావర్షాన్ని కురిపిస్తాను నేను అని చెప్తున్నాను. ఇక్కడ చెప్తున్నారు మత్పరమహ అంటే కృష్ణుని సహచర్యంతో అతని దివ్యధామాన్ని నివసించుటే జీవితం యొక్క పరిపూర్ణత అని ఎవరైతే తలుస్తారో, సంగవర్జిత కృష్ణునకు వ్యతిరేకులైన వారితో ఆ అభక్తులు అనమాట. వాళ్ళతో సంబంధం పెట్టుకోకూడదు. సంగవర్జిత అటువంటి సంఘాన్ని వదిలేయాలి, సాంగత్యాన్ని. అన్యాభిలాషిత శూన్యం జ్ఞానకర్మాది అనావృతం అనుకూల్యస్య కృష్ణానుసేవనం భక్తిరుత్తమా. ఎవరైతే పూర్తిగా అన్ని రకాల భౌతిక కాలుష్యాల నుంచి విముక్తులయ్యి
స్పష్టంగా చెబుతున్నారు అనమాట. ఎవరు? రూపగోస్వామి చెబుతున్నారు. ఎవరైతే భక్తియుక్త సేవను అవలంబింపదలచినతో ఎవరైనాను అన్ని రకాల భౌతిక కాలుష్యాల నుండి విముక్తులు కావాలనని స్పష్టంగా చెప్తున్నారు. అట్టివాడు కామ్య వ్యాపారములకును మానసిక కల్పనలకును అధీనులైన వ్యక్తుల సాహచర్యం నుండి దూరముగా ఉండవలెను. అన్యాభిలాషాశూన్యం, వేరే అభిలాష ఏది ఉండకూడదు. ఎప్పుడు భక్తుల సాంగత్యంలోనే ఉండాలి. అంటే ఆ భక్తిలోనే పూర్తిగా మనసుని నిమగ్నం చేయాలి. వేరే అభిలాషలు ఏవి కూడా ఉండకూడదన్నమాట అని రూపగోస్వామి చెప్తున్నారు. ఇప్పుడు మనకి ఈ 12వ అధ్యాయము భక్తి యోగం గురించి చెప్తున్నారు. హరే కృష్ణ. పక్కలకి నా వాయిస్ క్లియర్ గా వినిపిస్తోందండి? హరే కృష్ణ. హరే కృష్ణ. భక్తులకు వాయిస్ ఇది మన స్లైడ్స్ అవి బాగా కనిపిస్తున్నాయా? కనిపిస్తున్నాయండి. ఓకే. మంగళాచరణం చేసుకుందాం. మంగళాచరణం చేసుకుని మనం క్లాస్ స్టార్ట్. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगे राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने. नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशकारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 रामा राम राम हरे हरे. हरे कृष्ण.
ఇప్పుడు ఈ అధ్యాయంలో మనకి భక్తి యోగం ఆచరించి యుద్ధం చెయ్యి అని చెప్పనని భగవంతుడు అర్జునుడికి చెప్తున్నారు. సాకారోపాసన నిరాకారోపాసన గురించి చెప్పుకుంటాం మనము. తర్వాత భక్తి యొక్క మహత్యం గురించి చెప్పుకుంటాము. దాని ఫలితం ఏంటి అనేది చెప్పుకుంటాం. భక్తి ఎందుకు మహత్తరమైనది అనేది కూడా చెప్పుకుంటాం. భక్తి యోగం అంటే ఏంటి, భక్తి యోగి అవ్వటం ఎలాగు అనే విషయాన్ని చెప్పుకుంటాం. తర్వాత సామర్థ్యాన్ని బట్టి ఆధ్యాత్మిక సాధనలు ఎలా పాటించాలి, ఎలా చేయాలి ఆధ్యాత్మిక సాధనలు అనే విషయాన్ని, కృష్ణుని ప్రియమైన భక్తుల లక్షణాలు ఏంటి అనే విషయాన్ని కూడా ఈ అధ్యాయంలో చెప్పుకుంటాం. భక్తులకు 2 లక్షణాలు చెప్పారు. అవి సాకారోపాసన నిరాకారోపాసన. ఆధ్యాత్మిక సాధనలు గొప్ప లక్షణాలకు దారి తీస్తాయి అని చెప్పిన విషయాన్ని అధ్యాయంలో కూడా చెప్పుకుంటున్నాం మనము. మనకి 7వ అధ్యాయం నుంచి 9వ అధ్యాయం వరకు భక్తి తత్వం గురించి చెప్పారు. 7వ అధ్యాయం శ్రవణం గురించి చెప్తే 8వ అధ్యాయం స్మరణం గురించి చెప్పారు. తర్వాత 9వ అధ్యాయం కీర్తనం గురించి చెప్పారు. 10వ అధ్యాయం మనకి విభూతుల గురించి చెప్పారు. అంటే భగవంతుడి ఐశ్వర్యాలన్నీ కూడా వివరించమంటే భగవంతుడు అన్ని ఐశ్వర్యాలు కూడా వివరించారు. వివరించావు సరే, ఐశ్వర్యాలన్నీ విన్నాను, నీ విశ్వరూప సందర్శనం చేయొచ్చు నాకు, నీ మొత్తం ఆ విభూతులన్నీ కూడా ఒకసారి చూడాలని ఉంది నాకు అని చెప్పినాను అడుగుతారు అర్జునుడు. అప్పుడు భగవంతుడు నిన్న విశ్వరూపాన్ని దర్శింపజేశారు 11వ అధ్యాయంలో. ఇప్పుడు 12వ అధ్యాయము చెప్పుకుంటున్నాం. అనన్య భక్తి శ్రేష్టమా నిరాకారోపాసన శ్రేష్టమా అనే విషయాన్ని గురించి ఇప్పుడు ఈ అధ్యాయంలో చెప్పుకుంటాం మనము. అర్జున ఉవాచ ఓం శ్రీ పరమాత్మనే నమః. భక్తి యోగః. అర్జున ఉవాచ ఏవం సతతయుక్త ఏ భక్తా స్వం పర్యుపాసతే ఏ చాప్యక్షరం అవ్యక్తం తేషాం కే యోగ విత్తమాః. అర్జునుడు చెప్తున్నారు అనమాట. ఎల్లప్పుడూ భక్తి సేవలో నెలకొను భక్తుడు మరియు అవ్యక్తమైనటువంటి హరే కృష్ణ పెద్దగా ఎట్లా అవుతుంది స్క్రీన్. ఒక నిమిషం ఉంది. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే కృష్ణ హరే కృష్ణ హరే కృష్ణ కృష్ణ హరే కృష్ణ హరే కృష్ణ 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 హరే రామ హరే కృష్ణ హరే కృష్ణ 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 హరే రామ హరే కృష్ణ హరే కృష్ణ కృష్ణ కృష్ణ. మీకు ఫుల్ స్క్రీన్ కనిపిస్తుందా అందరికి? ఫుల్ స్క్రీన్ రావట్లేదు మాతాజీ. స్క్రీన్ ఫుల్ గా కనిపిస్తుందా? లేదు మాతాజీ. ఇది ఎట్లాగమ్మా ఇది రావట్లేదే. మీరు ఎక్స్ట్రా ఇంక్రీజ్ చేసేసారా మాతాజీ? రికార్డింగ్ ఆపుతారు.